అబ్బా గీ దారుణం చూసిరా ఉల్లా. హైదరాబాద్లో అయితే మత్తు ఇంజక్షన్ తీసుకొని ఇంటర్ చదివే విద్యార్థిని అయితే మృతి చెందిందట. అయ్యయ్యయ్యో బిడ్డ, ఎంత పని చేసుకుంటివి. బాలనగర్లోనైతే మత్తు కోసము మెడికల్ డ్రగ్స్ తీసుకుంటున్న ముగ్గురు ఇంటర్మీడియట్ విద్యార్థులట. ఇంజక్షన్తో పాటు టాబ్లెట్లను ఒక్కటేసారి తీసుకునేసరికి డోసు ఎక్కువైతుంది కదా. ఎక్కువయ్యేసరికి అయితే విద్యార్థిని అబ్దుల్ నాజర్ అనే అమ్మాయి అయితే మృతి చెందింది. ఇక మళ్ళొక ఇద్దరు విద్యార్థులు అయితే పరిస్థితి విషమంగా ఉన్నదటలా. ఇక అయినా కూడా విద్యార్థులు గిట్లా మత్తుకు అలవాటు పడితే ఎట్లా చెప్పుర్రి. వాళ్ళ తల్లిదండ్రులు వాళ్ళు ఏం చేస్తున్నారో చూడాలి కదా. చూడాల్సిన బాధ్యత వాళ్ళ మీదనే ఉంటది కదా మరి.